అందరికీ ప్రైజ్ ద లార్డ్. 2 జూలై ఈరోజు యేసయ్య మిమ్మల్ని చూసి చెప్తున్నది ఏంటంటే, సదాకాలము యెహోవా యందు నా గురి నిలిపుచున్నాను అని కీర్తనలు 16:8లో చెప్పబడింది. ఐ హ్యావ్ సెట్ ద లార్డ్ ఆల్వేస్ బిఫోర్ మీ. ఈ వచనంలో దావీదు తన విశ్వాసాన్ని వ్యక్తపరుస్తున్నాడు. జీవితంలో ఎలాంటి పరిస్థితులు వచ్చినా దేవునికి మొదటి స్థానం ఇవ్వాలి అని. కాబట్టి ప్రియమైన బిడ్డలారా, దేవునికి మన జీవితంలో మొదటి స్థానం ఇవ్వాలి. దేవుని సన్నిధి మనకు ధైర్యం మరియు స్థిరత్వాన్ని ఇస్తుంది. విశ్వాసంతో జీవించినప్పుడు పరిస్థితులు మనల్ని కదల్చలేవు. చిన్ని ప్రార్థన. ప్రియమైన పరలోకపు తండ్రి, నీకు స్తోత్రాలయ్యా. నిన్ను ఎల్లప్పుడూ నా ముందుంచుకొని జీవించుటకు నాకు సహాయం చేయుము తండ్రి. నీవు నా పక్కన ఉన్నావనే నమ్మకంతో భయపడకుండా నడిచే విశ్వాసాన్ని నాకు అనుగ్రహించుము తండ్రి. యేసు నామములో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్.